안녕하세요. 덴마크 완벽난로 서성민입니다. 이번 영상에서 설명드릴 내용은 벽난로의 핵심 성능과 핵심 원리에 대해서 설명드리도록 하겠습니다. 벽난로의 핵심 성능을 아주 간단하게 설명을 드리면 장작이 갖고 있는 에너지를 모두 뽑아내서 난방으로 활용하는 것이 벽난로의 핵심 성능입니다. 그러면 장작이 갖고 있는 에너지를 모두 뽑기 위해서는 장작이 어떻게 연소가 되는지를 살펴볼 필요가 있습니다. 유럽의 벽난로 기술서를 보면 장작의 연소 원리를 불의 삼각축으로 설명을 하고 있습니다. 연료인 장작과 산소 그리고 열, 이 세 가지가 화학적으로 반응을 일으키고 결합을 하는 것을 연소라고 규정을 하고 있습니다. 장작이 연소되기 위해서는 산소가 여러 번 공급이 돼야 되는 겁니다. 왜냐하면 장작은 고체이기 때문에 처음 산소가 한 번 공급이 되면 장작이 고체에서 기체가 됩니다. 그리고 또 기체를 연소해야 되고 또 나머지 끓음 같은 걸 연소해야 됩니다. 그래서 최소 3번의 연소 과정이 필요합니다. 그래서 유럽의 벽난로 사용 가이드를 보면 첫 번째로 나오는 부분이 공기 공급을 하는 댐퍼가 하나밖에 없는 벽난로는 교체하라라고 되어 있습니다. 왜냐하면 공기 공급을 한 번밖에 못하게 되면 많은 양의 일산화탄소와 미세먼지, 초미세먼지 이런 환경을 오염시키는 물질이 외부로 배출이 되기 때문에 사용자의 건강과 이웃의 건강을 해칠 우려가 있기 때문에 유럽에서는 전부 다 교체하라고 하고 있는 것입니다. 그래서 장작을 여러 번 태워주기 위해서는 공기 공급구, 댐퍼가 꼭 3개가 있어야 되는 것입니다. 그 다음에 중요한 요소는 열입니다. 공기 흐름은 차가운 데서 뜨거운 데로 이동을 하게끔 되어 있습니다. 뜨거워지면 분자와 분자 간의 거리가 멀어지기 때문에 밀도가 높은 곳에서 밀도가 얕아진 뜨거운 곳으로 이동하게끔 되어 있습니다. 실내 공기가 뜨거운 화실로 유입이 돼서 장작을 연소시키고 연통으로 배출되는 것이 정상적인 공기의 흐름입니다. 그래서 화실의 온도가 장작이 완전히 타서 모두 없어질 때까지 뜨거운 온도, 고온을 유지해야만 됩니다. 그래서 화실 내에 단열재가 꼭 있어야만 되는 것입니다. 화실의 온도를 고온을 유지해야지만 실내 산소 소모량도 좀 줄어들 수 있습니다. 유럽의 벽난로 기술서를 보면 화실의 온도가 350도, 450도 정도 되면 적은 양의 산소량으로도 연기가 발화된다라고 되어 있습니다. 고온을 유지해야지만 실내 산소 소모량을 줄일 수 있습니다. 그리고 화실 온도가 한 800도 정도 되면 장작이 완전 연소되는 그런 온도에 이르게 됩니다. 벽난로를 구매하실 때는 화실 안에 단열재가 들어있는지 단열재가 설치되어 있는지를 꼭 확인하시기 바랍니다. 이번 영상에서 설명드린 2가지 핵심 요소는 산소를 공급하는 댐퍼가 3개 정도 있어야 된다라고 하는 것 하나와 화실에 단열재가 꼭 있어야 된다는 것, 이 2가지입니다.